ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ తెలంగాణ వరద బాధితుల సహాయం కోసం భారీ విరాళం ప్రకటించారు. బుధవారం హైదరాబాద్లో తెలంగాణ సీఎం రేవంత్ రెడ్డిని కలిశారు. తెలంగాణలో భారీ వరదలతో నష్టపోయిన వారిని ఆదుకునేందుకు ₹1 విరాళం ఇచ్చారు. దీనికి సంబంధించి చెక్కును సీఎం రేవంత్ రెడ్డికి అందజేశారు. ఈ సందర్భంగా వారిద్దరూ కాసేపు మాట్లాడుకున్నారు. ఈ భేటీ అనంతరం రేవంత్ రెడ్డి పవన్ కళ్యాణ్ ఇచ్చిన విరాళంపై ట్విట్టర్లో పోస్ట్ చేశారు. తన తరపున తెలంగాణ ప్రజల తరపున పవన్ కళ్యాణ్కు హృదయపూర్వక ధన్యవాదాలు చెప్తున్నట్టు ట్వీట్లో పేర్కొన్నారు.